요즘 한국 드라마가 세계 곳곳에서 인기를 끌고 있다고 하는데 이를 잘 체감할 수 있는 현상이 하나 있습니다. 한류의 높아진 위상과 한국 콘텐츠의 글로벌 흥행에 따라 드라마에 삽입되는 음악에 대한 전 세계 관심 역시 그 어느 때보다도 뜨겁기 때문인데요. 특히 외국 드라마의 경우 대부분 원래 있던 곡을 적절히 사용하는 것에 비해 한국의 OST는 드라마 주제와 인물에 맞춘 찰떡 같은 곡들을 만들어 넣는다며 외국인들 사이에서 난리가 났다고 합니다. 급기야 이것이 한국 드라마에 푹 빠져 볼 수 있는 요소로 지목되며 한국 드라마 OST가 차세대 한류의 주인공으로까지 거론되고 있다는데요. 대체 무슨 일일지 자세한 내용 함께 살펴볼까요? 구글에서 한국 드라마 리뷰를 읽다 보면 공통적으로 이야기하는 한국 드라마의 장점이 몇 가지 있습니다. 그 중에는 우리에게 너무 익숙해 별로 특별하게 느껴지지 않는 것들도 많은데요. 예컨대 한국 드라마는 로맨스 드라마, 코미디, 액션, 미스터리, 역사극 등 장르가 다양해 취향대로 골라볼 수 있다는 점, 지나친 스킨십이 등장하지 않아 가족이 같이 보기에 좋다는 점, 사랑, 기쁨, 분노 등 인간의 희노애락을 잘 담고 있어 몰입해서 보게 된다는 점, 한국 배우들의 연기가 탁월하다는 점 등등 많지만 마지막엔 항상 빼놓지 않고 등장하는 한 가지 의외의 요소가 있죠. 바로 한국 드라마의 OST가 유독 좋게 들린다는 건데요. 드라마의 스토리에 잘 녹아드는 멋진 노래들이 많아 드라마를 다 보고도 OST를 계속 찾아 듣게 된다는 댓글들이 많았죠. 그도 그럴 것이 해외 OST는 기존에 있던 곡을 사용하는 단순한 배경음악 위주라고 합니다. 하지만 우리나라의 경우 드라마 시놉시스와 전체 콘셉트에 맞춘 곡을 별도로 제작해 넣기 때문에 완성도가 훨씬 높을 수밖에 없다는 건데요. 특히 이런 곡들은 극중 하이라이트 장면에 적재적소로 사용되어 그 드라마의 장면들이 뇌리에 깊이 박히게 만드는 각인 효과를 발생시킨다는 평이 자자하죠. 실제로 이에 관한 외신 기사들도 부쩍 많이 발견되고 있는데요. 미국 매체 포브스는 코로나 시기 OTT 시청이 확대되면서 영상을 통해 희로애락의 다양한 정서와 감정을 느낄 수 있는 OST가 대중의 플레이리스트에 들어가고 있다고 적었습니다. 또 다른 매체 엘리트 데일리도 아름다운 영상미와 중독성 있는 스토리, 재능 넘치는 캐스팅까지 K드라마를 사랑해야 할 이유는 많지만 특히 값진 건 오리지널 사운드 트랙이라면서 한국 드라마는 매회 주인공의 로맨스나 아픔, 극복을 상징하는 음악이 곁들여진다고 설명했죠. 유명 매체 스크린랜드 역시 13개의 최고의 K드라마 사운드 트랙 순위라는 기사의 제목에서 많은 인기 있는 K드라마에는 스토리라인만큼이나 좋거나 더 환상적인 사운드 트랙이 포함되어 있다. 이런 음악들은 그 드라마를 오랫동안 사랑하게 만드는 특별한 요소라고 적으며 독특한 한국 드라마 속 OST만의 매력을 짚었는데요. 이뿐만이 아닙니다. 최근까지도 플레이리스트에 추가해야 할 역대 최고의 K드라마 OST 15선 같은 제목의 기사들이 끝도 없이 쏟아져 나오고 있는 것만 봐도 외국인들이 한국 드라마 OST에 얼마나 푹 빠져 있는지 체감되는 부분이죠. 그리고 한국 드라마를 즐겨보는 해외 팬들도 이런 외신 기사의 분석과 대체적으로 비슷한 감상을 내어놓고 있었는데요. 한국 드라마 OST에는 스토리텔링이 존재하기 때문에 극중에 일어나는 사건 속 주인공들이 느끼는 감정선의 착부터 더욱 몰입할 수 있게 해준다는 평입니다. 이렇듯 외국인들의 눈에 한국 드라마의 음악을 활용하는 재능은 가히 넘사벽인 듯한데요. 급기야 일본 후지TV에선 OST란 무엇인가 겨울연가부터 사랑의 불시착까지라는 주제의 프로그램을 기획해 한국 드라마 OST를 함께 들어보고 작품과 OST의 매력에 대해 이야기하는 방송을 내보내기도 했습니다. 그러면서 방송은 일본의 한류 붐을 일으킨 드라마 겨울연가만 봐도 유명한 클래식 곡들과 오리지널 곡들이 드라마 곳곳에 삽입되어 많은 시청자들의 마음을 사로잡았다고 설명했는데요. 그리고 이런 한국 드라마 삽입곡들이 가진 특유의 매력은 최신작 슬기로운 의사생활, 나의 아저씨, 눈물의 여왕까지 이어진다고 설명을 덧붙였죠. 그도 그럴 것이 일본 역시 다른 해외 사례와 비슷하게 드라마 OST를 따로 만들기보다 기존 가수의 싱글 곡을 드라마 테마곡과 연계해 사용하는 경우가 대부분이라고 합니다. 하지만 한국의 경우 드라마 제작 단계에서부터 곡을 별도로 제작해 넣기 때문에 등장인물들의 심경을 잘 표현한 노래들이 많아 몰입할 수 있다는 평이죠. 그만큼 일본인들이 단순히 드라마만 즐기는 것이 아니라 한국 드라마의 중요한 한 부분이라고 할 수 있는 OST까지 찾아 들을 정도로 관심이 깊다는 것을 잘 보여주는 증거였는데요. 심지어 이런 인기는 한국의 OST 음악들이 해외 음원 차트에서 거둔 성적으로도 나타나고 있습니다.
일례로 BTS 멤버 진이 부른 지리산 OST 유어스는 아이튠즈 톱송 차트에서 90개국 1위에 오르는 대기록을 달성했으며 그해 우리는에 삽입된 BTS 멤버 B의 솔로곡 크리스마스 트리 역시 미국 빌보드 메인 싱글 차트인 핫백 79위에 이름을 올렸죠. 이는 단순히 방탄소년단의 후광에 힘입은 결과가 아닙니다. 드라마 이태원 클라스 OST를 부른 가수 가호의 신규 음반에 대한 리뷰는 해외에서 먼저 나올 정도였고 드라마 신사와 아가씨의 주제곡인 이명웅의 사랑은 늘 도망가도 해외 음원 차트, 특히 동남아 지역에서 10위권에 안착하며 엄청난 돌풍을 일으켰는데요. 오죽하면 지난 2022년엔 말레이시아에서 K드라마 OST 콘서트가 열렸는데 티켓이 3분 만에 매진되었으며 약 3,000명의 관객에 몰릴 정도로 큰 호응을 자아내기도 했습니다. 심지어 한국 드라마를 몰래 시청하기로 유명한 중국에서까지 한국 드라마 OST의 현지 리메이크를 요청할 정도인데요. 지난 2020년 방영된 드라마 더킹 영원의 군주의 OST는 QQ뮤직, 쿠고우 등 중국의 각종 음원 사이트에서 상위권을 차지한 바 있죠. 이에 해당 드라마의 OST를 제작한 스톤뮤직 엔터테인먼트와 중국 텐센트뮤직 엔터테인먼트의 협업으로 OST 중국 현지 리메이크 프로젝트가 추진되기도 했는데요. 결과적으로 총 8곡이 리메이크됐으며 전곡이 중국 음원 사이트 종합 차트에서 상위권에 오르는 등 인기몰이에 성공했습니다. 이뿐만이 아니죠. 영미권 최대 커뮤니티 레딧에는 최근까지도 K드라마 속 최애 OST라는 주제가 올라와 밑에 열띤 토론이 펼쳐지고 있는데요. 해외 네티즌들은 괜찮아, 사랑이야에 사용된 곡 전체가 제 OST 플레이리스트에 있어요. 달의 연인, 보보경심여 OST가 참 예뻐요. 태양의 후예 속 일부 사운드 트랙은 촌스럽게 들리지도 하지만 몇몇 노래는 정말 환상적이에요. 미스터 선샤인의 연주곡은 정말 대단합니다. 정말 잘 만들어졌고 다양한 감정을 불러일으킵니다. 저는 응답하라 1988 사운드 트랙을 좋아해요. 제 생각에는 정말 좋은 노래들이 많아요라며 각각의 인생 드라마 OST를 추천하는 댓글을 남기고 있었습니다. 한편 한국 드라마 속 OST가 해외에서도 뜨거운 반응을 모으면서 아예 기획 단계에서부터 꼼꼼히 준비하는 움직임이 본격화되고 있는데요. 실제로 한국 드라마 제작사들은 사전 제작 단계부터 음악 PD들로 구성된 팀을 꾸려 작업에 돌입하기로 유명합니다. 그리고 시놉시스에 따라 음악을 작곡하고 촬영 단계에서도 드라마 분위기에 맞게 수정해 나가는 등 심혈을 기울이고 있죠. 응답하라 시리즈를 제작한 CJ ENM 역시 드라마 OST 제작팀을 따로 둬 드라마에 삽입된 모든 곡들이 호평을 자아내기도 했는데요. 그리고 이는 해외 드라마 제작 시스템에선 찾아볼 수 없는 한국만의 독특한 점으로 꼽히고 있습니다. 한편 한국 OST는 이제 본격적인 해외 수출의 활로를 열고 있습니다. 마블 영화 이터널스 속의 방탄소년단의 곡 친구가 삽입되어 한국적인 요소가 헐리우드 대작의 흥행 변수로 자리매김하고 있다는 평을 받은 것이 대표적이죠. 이렇듯 한류라는 이름의 K 콘텐츠의 드라마, 영화, 웹툰에 이어 OST도 당당히 이름을 올리고 있는 모습인데요. 머지않아 아카데미 영화상이나 골든글로브 그래미 시상식에서 우리나라 콘텐츠의 OST에 참여한 가수가 상을 받는 그날이 하루빨리 오길 바라며 오늘 영상 마치겠습니다.